เฮาก็ตั้งใจฟังจักหน่อยหนึ่ง บ่โดนดอก เพิ่นว่าฮ้อนแดด อดเอา ในนรกมันฮ้อนกว่านี้ดอก แม่นบ่ ยามใจฮ้อนนี่ คนแฮ่งฮ้อนคัก แต่เฮาบ่เบิ่งก็สิสังเกตอาการมัน เพิ่นว่าของ ฮะ เห็นเพียงที่บ่เห็น คันเฮาเบิ่งเป็น นรกแปลว่านิรยะ อ่านทีละคำในภาษาบาลี นิรยะแปลว่าเร่าร้อน จิตใจเฮาคันมันฮ้อน มันเครียดนี่ ผู้ใดมันซังผู้ใดมันก็ฮ้อน คือยังบาทบาลี อะไร บาทภาษาผญาเพิ่นเว้า ทางปากเว้าใจว่า อันทางปากเว้าเจ้ามาสิมาเอาบุญนั่น ใจเพิ่นโลเลโซเซฮ้อนๆ บุญสิบ่เหลือเพียงข้างของโต เพราะท้องคิงแล้ว อาบน้ำเจ้าบ่สูใส่ล้าง ตมสิเปื้อนแปดคิง มันแม่นของเพิ่นเด้ เฮาต้องระบายออก ก็ท่านสิพาสวดเนาะ ให้เพื่อระบายอารมณ์ อารมณ์เก็บตกอยู่ในบ้าน จากมาหั่นมานี่ ย่างมาก็ระบาย ได้ยินเสียงสวดเสียงหยังเฮาได้ละ อ้าปากกว้างๆ แล้วก็ระบายอารมณ์ออก โลกของอารมณ์นี่เอาออกยากเด้ คันเฮาบ่รู้จัก เฮาบ่รู้จักทันตัวนี้ สลัดออก เพิ่นว่าจาคะจาโค มันภาษามันเปลี่ยน มันเป็นไวพจน์ซึ่งกันและกัน ที่คำว่าทันนั่นน่ะ คำบางอย่างมันเป็นไวพจน์ซึ่งกันและกัน เพิ่น เฮาก็ต้องเรียนรู้เข้าใจกับภาษามันนำ เพิ่นเว้าเรื่องนี้ เพิ่นสื่อเรื่องนี้ บ่แม่น โอ้ย เพิ่นคือเว้าโดนแท้เนาะ คือนานแล้วนานเซาแท้เนาะ เฮาคิดบ่เป็นน่ะนะ ว่าเพิ่นมาเฮ็ดคือยังคนทั่วๆ ไปนั่นล่ะ โอ้ย เพิ่นเบียงคือมาวัด เพิ่นเบียงคือมาทานเนาะ คนให้ทุกอย่างได้คืนทุกอย่างเด้ เบิ่งคักๆ ก็สังเกตเบิ่งได้ยาย แม่นบ่ แม่นิ่ม คนกล้าให้ทุกอย่าง คือพระเวสสันดร ให้หมดทุกอย่าง ได้คืนทุกอย่าง ปานนั้นนี่คน ให้ฮอดชีวิตเจ้าของพุ้นนี่ ให้รักษาธรรม บ่แม่นว่านั่นนี่ คันคนบ่เข้าใจ โอ้ สิไปหยังเนาะ ว่าบ่ได้ ไปหยังเนาะ ไปบอกเลขก็บ่ถืก เลยว่า มันไปรูปนั่นเด้ เอา มื้อนี้เว้า พาเว้าเรื่องขี้แหน่ ขอโทษต่อ เว้าเรื่องมูล เพิ่นว่า เว้าภาษาดอกไม้ เพิ่นว่า เอา แม่นตั๊ว ดอกไม้สำหรับพระอริยเจ้าเด้ แนวผู้เฒ่าเก่าเพิ่นสอนไว้เนาะ ขี้ เพิ่นว่าขี้หมูใส่หยังยาย ขี้หมูใส่กินหัวเด้ คันเอาขี้หมูมาใส่กินหัว คันขี้งัวใส่กินใบเนาะ แม่นบ่ เคยได้ยินบ่คำหมู่นี่ ขี้หมูกินหัว ขี้งัวกินใบ ขี้ไก่นี่กินหมากผลมัน ต้องใส่มันเป็นเด้ โตเฮานี่ เฮาสิมาใส่ประโยชน์กับอิหยังกับมัน เงินหมู่นี่ เฮาสิใส่ประโยชน์จั่งใด มันจั่งสิบ่เป็นโทษ เฮาก็ลืมคิดพ้อเด้บาดนี้ ห่าลางเทื่อไปก็ โอ้ย มีแต่ยาก ก็ยังว่าถือยากมานำ เอาความยากนั่นล่ะแบกมานำมาวัดนี่แหม แม่นบ่ แม่นว่า โอ้ย มายากให้น้องมื้อนี้ เอามาใส่รถมานำ เอามาแล้ว แต่ว่าอย่าเอาเข้ามาวัดเด้ พุ้นเอาห้อยไว้นำ มันต้นป่าสักเท่านั้นล่ะ พุ้นเอาห้อยไว้ เดี๋ยวมันจะมาตีกับยาคู เอาไปห้อยพุ้น กับเมียจั่งหมู่เจ้า เจ้าก็เมียนำ ได้ยินบ่ พ่อใหญ่ไหม โอ้ย มายากแท้เนาะ ไปวัดว่าซั่น หาวิธีเอา หาอุบายเอา นี่ล่ะ คุณประโยชน์หรือโทษหยังต่างๆ ให้เฮารู้จักคุณค่าของมัน แม่นขี้ คันเฮามาใส่ประโยชน์ มันก็เกิดประโยชน์เด้ แนวมาใส่บ่เกิดประโยชน์ มันขี้คร้าน แนวผู้เฒ่าสอนเนาะ แม่นอีหลีเด้ ขี้หยังก็มีประโยชน์เบิด เสียอย่างเดียวขี้คร้านนี่ ได้สำบายอยู่ แต่ว่ามันทุกข์ไปหน้าเว้ย ได้สำบายตอนนอนอยู่นี่ล่ะ ตอนอยู่สำบายอยู่ดีมีแฮง นี่ล่ะ คันเฮาบ่เข้าใจหยังต่างๆ นี่ โลกใบนี้มันมีหมด คนเฮาคือกัน มีดีมีชั่วบ่คือกัน เฮาต้องมาพ้อทุกคนเด้ ที่พระ เห็นบ่ อาตมาพาสวดว่างั้น ความเฒ่า ความแก่ ความเจ็บ ความตาย ทุกสิ่งทุกอย่างนี่ มันมานำหยัง ความตายมันก็มานำความเกิด มานำกัน มันเป็นเหตุเป็นปัจจัยซึ่งกันและกันเนี่ย คันเฮาโง่ กองสังขารมันก็เกิดรอด มันเป็นสิ่งที่มันเกื้อกูลซึ่งกันและกัน คันมีสังขารมันก็มีวิญญาณมาประกอบ อันนี้มันเป็นปฏิจจสมุปบาทในการทำงาน มีวิญญาณมาเกิดภพเกิดชาติเข้าไป เฮาไปยึดมั่นเป็นอุปาทานเข้าไป มันก็เป็น เนี่ย ต่อไปก็ความโศกความเศร้า ความพิไรรำพันอย่างต่างๆ มันนี่ต่อเนื่องกันไปเบิด หลักการทำงาน คือการทำงานของเครื่องยนต์นี่ คือโตเฮาคือกัน เวลามันทำงานมีชีวิตมาแล้ว เฮาก็จำเป็นต้องกินต้องใช้มันนี่ ต้องอาบ ต้องทำความสะอาด ชำระล้างจิตใจ เฮาก็ต้องใช้กับมัน กายนี่มันก็บ่สะอาดอยู่แล้ว แต่ว่าเฮาแยงแว่นเฮาก็ว่าเฮางามอยู่เด้ แม่นบ่แม่วัด ก็ยังหลงเจ้าของอยู่ แต่ขนาดว่าไปอาบน้ำเทื่อ มื้อหนึ่งสองเทื่อสามเทื่อก็ยังว่ากายนี่ โอ้ นี่มันงาม ทาแป้งเข้าไปแล้วคืออยู่ ปุยลุยเขาว่าเด้ มันลืมคาวเจ้าของนั่นนะ กายนี่มันแตกง่าย มันเป็นสิ่งที่มันเน่า ถ้ายามใดมันอ่อนแอยามใด สัตว์ที่มันอยู่ในตัวเฮานี่ ทั้งหลาย สัตว์ทั้งหลายนี่มันก็สิโจมตีเฮา นำโรคภัยมาให้เฮานั่นล่ะ พยาธิเพิ่นว่าตัวนี้ มา บ่แม่นแต่พยาธิอย่างเดียวเด้ ความโกรธ ความโลภ ความหลงนี่มันก็เป็นภัยอย่างหนึ่ง เป็นภัยทางจิตใจ เฮ็ดให้เฮาแก่เร็ว เฮ็ดให้เฮาตายเร็ว เฮ็ดให้เฮาเป็นบ่อยู่ดีสำบายนั่นน่ะ เฮาก็มาฝึกเอา เป็นหยังคือมาฝึกเรื่องวันศีลวันพระในแปดมื้อนี่ เพิ่นให้มาพักผ่อน จิตใจมันต้องการอาหาร จิตใจมันมีหยังแน่ วิตกวิจาร ปีติสุข แล้วก็เอกัคคตา ห้าอย่างนี่มันเป็นองค์ธรรม ถึงจิตมันต้องการอาหารชุดมื้อนี้ วิตกวิจารน่ะ ความคิดมันเป็นอัตโนมัตินั่นล่ะ มันเป็นทำงานของมันเอง คันมันคิดออกไปทางหน้า คิดเดินหน้าไปก็แสดงว่ามันกินอนาคต คันมันคิดย้อนหลัง โอ้ย คิดพ้อแต่สมัยเป็นหนุ่มเป็นสาว แต่สมัยแต่กี้แต่ก่อน บ้านเฮามื้อนี้มันแม่นเบิดตัวนี้ ผู้เฒ่า โอ้ย แต่กี้เด้ แม่นบ่พ่อใหญ่ไหม ลงท่งนี่ปัดดากไวๆ แล้วว่าติ แข็งแรงเนาะ มันเป็นจั่งซั้น นั่นล่ะ ชีวิตเฮาก็กินตั้งแต่เรื่องอดีตกับเรื่อง เฮาบ่ใคร่อยู่กับปัจจุบัน เพิ่นจั่งว่าพระพุทธศาสนาเพิ่นสอนอยู่กับปัจจุบัน คันปัจจุบันดีแล้ว อนาคตก็ดีขึ้นไปนำ เพิ่นจั่งให้ตั้งจิตตั้งใจอยู่กับศีลกับทานนี่ กับเรื่องการภาวนา ฝึกหัดพัฒนาเจ้าของ โลกใบนี้บ่มีแนวเอา เฮาสิมาแต่งโลกให้มันงาม ให้มันแล้ว มันก็บ่แล้วนั่นนะ แต่งได้เท่าที่จำเป็น เท่าที่เฮ็ดได้ ตามความรู้ความสามารถของเฮามาหรอก คันเฮาเฮ็ดได้ เฮาก็สิได้เกิดบ่อยๆ ก็มันก็เป็นทุกข์ แต่ว่าคันเฮาเฮ็ดเป็นแล้วเข้าใจแล้วรอบชีวิตมันก็สิสั้นลง การเกิดบ่อยๆ มันสิบ่ค่อยเกิดเด้ ความคิดคือกันนี่ คันเฮาฝึกดีๆ นี่ ความคิดสิบ่ค่อยเกิด ได้ถามหาพุ้นล่ะ อาตมานั่งสมาธิมื้อนี้ได้ถามหา เอ๊ะ มันคือโซโล คือบ่คิดจักเทื่อเนาะ คือผีบ้านี่ห่าลางเทื่อก็ได้ มันคือบ่คิดเนาะ คือยังเป็นจั่งซี้เนาะ กบเข้าไงอีกแล้ว ว่าซั่นดอก บางทีสมาธิหลายๆ ก็บ่ค่อยดีปานใดเด้ยาย แต่ว่าต้องความพากเพียรมาซ่อย เอาสติมานำ สติมาเป็นผู้หาบ เคยหาบกะต่า แต่หาบบ่คือค้อนเด้ เอาสติไว้เป็นผู้หาบ เป็นผู้กางนั่นล่ะ เป็นตัวเฮานี่ล่ะ สติ แล้วก็เอาความพากเพียรไว้ทางหน้า เอาสมาธิไว้ทางหลัง เวลาย่างไปให้มันพอดีพอดี บ่แม่นค้อนเอาเด้ คันมันหลาย เพิ่นว่าคันมันหลายมันก็ฟุ้งซ่าน จักสิจับเอาอิหยังนั่นแหม คันบ่มีสมาธิเด้ ต้องเอาสมาธิมาซ่อย เอาสติไว้ตรงกลางไว้ พอดีพอดี ฮู้เมียโต ฮู้เมียโต รู้ว่าเฮาเฮ็ดอยู่กับปัจจุบันนี่ เฮาเฮ็ดอิหยัง บัดนี้เฮามาอยากมาสงบระงับจิตใจ เพื่อที่ให้มันได้อาหารทางจิตทางใจ เฮาก็มาฝึกหัดพัฒนา ค่อยเป็นค่อยไป เดี๋ยวมันก็เป็นเองดอก ระบบอัตโนมัติมันมีอยู่ เพิ่นยังว่าแปดมื้อให้มาพักจักมื้อหนึ่ง ยิ่งสมัยซุมื้อนี่แฮ่งพัฒนาขึ้นมาหลายตั๊ว มีเสาร์อาทิตย์พร้อม เห็นบ่ เอามาสองมื้อ เห็นบ่ แม่นไหมวัด อาทิตย์หนึ่งเขาให้พักอยู่ตั้งสองมื้อ เฮาบ่พักเลยบัดนี้ มีแต่เรื่องยาก เลยหาป่องแล้วบ่เป็น บ่คือ เป็นคือยังว่าวบ่พอหางนั่นนะ มีแต่แนวขาดแนวเขิน อันนี้ก็คิดหาหยังก็บ่พอ เพราะว่าเฮายังบ่ทันได้มีปัญญาอยู่ ปัญญาที่ออกจากในกองทุกข์ตัวนี้ยังหายากอยู่ ฝึกหัดพัฒนาด้วยทานศีลภาวนานี่ยังบ่ทันได้เข้าใจอยู่ ยังติดยังสงสัยเบิดนั่นล่ะ ถามว่าเฮากราบถึงพระพุทธพระธรรมพระสงฆ์อยู่บ่ อาตมาว่ากราบฮอดยากอยู่เด้ กราบถึงพระพุทธพระธรรมพระสงฆ์นี่ กราบปุ๊บอยากอยู่ดีมีแฮงพุ้นเด้เฮา แม่นบ่ แม่ว่า โอ้ย บ่เจ็บบ่ไข้บ่ป่วยเบิ่งเด้ เพิ่นว่า บ่ทันได้ถึง บ่ทันได้ใกล้ฮอดพระพุทธพระธรรมพระสงฆ์ซ้ำ ที่เฮาว่า เฮาว่าตามภาษาซื่อๆเด้ ว่าตามแบบซื่อๆเด้ จิตบ่ทันได้เป็นอยู่ คันจิตมันเป็นแล้ว มันจั่งสิพาไปเฮาเป็นในเรื่องพวกนี้ ค่อยๆเพาะเอา คันเฮาฝึกอยู่บ่เซา รักษาซุมื้อนี้ คือยังอาตมาบอกของหั่นล่ะว่า สมาธินี่อันคนเร็วๆเฮ็ดบ่ได้เด้ แค่พานั่งอยู่แป๊บเดียว ให้หายใจเบิ่งลมหายใจของว่า ปล่อยวางทุกสิ่งทุกอย่างในโลกใบนี้ ผ่อนคลาย อัดเข้าไปเต็มปอด ค่อยๆปล่อยออกมา อารมณ์เฮาก็ค่อยเบาตาม มันก็เป็นเหตุเป็นปัจจัยเฮ็ดให้เฮามาเฮ็ดจั่งซี้ล่ะ มันก็สิเบาตั๊ว คันมาเฮ็ดจั่งซี้บ่เบาก็แสดงว่ามันผิดอย่างผิดแนว เฮ็ดแล้วบ่มีความสุขแหม แม่นบ่แม่บ้าน มันก็สิเป็นจั่งซั้นตั๊ว เอาเท่านี้ล่ะ ฟังมันฮ้อนแดด